যে আপোনালোকে আপোনালোকক কিবা ৰিটেন অৰ্ডাৰ দিছে নেকি যে মিটিং বন্ধ কৰিব লাগিব? আমাক নাই, পাৰ্মিশ্যনটো দিয়া নাই। শুনক, পাৰ্মিশ্যন নালাগে, এইটো আমাৰ এফেক্টেড মানুহৰ ফেমিলি গেডাৰিং। যদি পাব্লিক এইটোতো আমি নল'লে হয়। বুলি তাত লিখা আছে। কনষ্টিটিউশ্যনতে লিখা আছে। কমিটিয়ে ছাৰ পাৰ্মিশ্যন বিচাৰিছিলে sir, in writing. সেইটো বিচৰা বুলি বিচাৰিবলৈও দৰকাৰ নাছিল। ইনকুৱাৰী দেখা গ'ল যে ছাৰ, মানে তাত মানে কেইটামান গ্ৰুপ ইনফৰমেশ্যন আমি দিব লাগে আপোনালোকক। গ্ৰুপ ওলাইছে য'ত মানে আমি ইনফৰমেশ্যন দিছোঁ। মানে নাই, সেইবিলাক ক্ৰুকেড মানুহ, যে গ্ৰুপ। দেখা যায় যে আপুনি মিটিং কৰিলে সেই অলপ প্ৰব্লেম হ'ব পাৰে। সেইটো কাৰণে চোৰৰ পাৰ্মিশ্যনটো দিয়া। গ্ৰুপ, চোৰৰ গ্ৰুপৰ কথাটো আপোনালোকে মানিবনে? নে আমি চোৰ নহয়? এটা পিচফুল গেডাৰিং এটা ন, যোনে এটা threat perception feel কৰিছে। পিচফুল গেডাৰিং হ'লেও মানে ৰাইটছো মানে ৰিজনেবল ৰেষ্ট্ৰিকশ্যন থাকে। আপোনালোকে এইটো সম্পূৰ্ণ মানে 19 আৰ্টিকল, আৰে আমাৰ ট্ৰাইবেল মানুহৰ মানুহ মৰিলে ইয়াতকে বেছি মানুহ গোট খায়। আপুনি ন? নাই, আপোনালোকে এতিয়া আমাৰ ৰিকুৱেষ্টটো অলপমান মানক, মানে। আপোনালোকৰ ৰিকুৱেষ্ট আপোনাৰ ৰিকুৱেষ্টটো মানিম নে কনষ্টিটিউশ্যনটো মানিম? আপুনি কওক। সেইটো কওক। আপুনি কনষ্টিটিউশ্যনতকৈ আপুনি ডাঙৰ নে, নে কনষ্টিটিউশ্যনটো ডাঙৰ? ফ'ল' কৰি আমি ইয়াত আহিছোঁ, ছাৰ। ফ'ল' কৰা নাই। ৰাইজে নিজৰ মাজত কথাও পাতিব নোৱাৰিব। কনষ্টিটিউশ্যন ফ'ল' কৰা নাই আপোনালোকে। কি কাৰণে বন্ধ কৰিম কওকচোন? আমি তাত কি কথা পাতিম? কনষ্টিটিউশ্যনত কৈছে যে আমি এনেকুৱা হৈছে, ছাৰ। যেতিয়া ছাৰ, এনেকুৱা হৈছে, আপোনালোকৰ ইচ্ছা হ'লে ADB, go back! Go back, go back! Solar project, go back! Go back, go back! Sixth Schedule, long live! Long live, long live! Democracy, long live! Long live, long live! Democracy, long live! Long live, long live! আইন নাই পাৰ্মিশ্যন বিচাৰিবলৈ। অ, নাই, এইটো ক'ত লিখা আছে? কোনটো ল আছে? লৈ আনক। আৰু ইয়াত পিচ হ'ব বাইদেউ, মানে ঝগৰা চগৰা একো নাই। নাই, নাই, অলপ আগতে হৈ গ'ল অলপ। নাই, নাই, এইটো চোৰহে এইবিলাক। চোৰ সেইবিলাক। They are intruder. চোৰ, আপোনালোকে এৰেষ্ট কৰক। এৰেষ্ট কৰক। সেইবিলাক। Live! Long live! Long live! Constitution long live! Long live! Long live! Constitution long live! Long live! Long live! Compensation hungry party, go back! Go back! Go back! Constitution hungry party, go back! Go back! Go back! Constitution hungry party, go back! Go back! Go back! Compensation hungry party, go back! Go back! Long live! Long live! Constitution long live! Long live! Long live! Article 19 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 long live! Long live! Long live! BJP meeting cancel কৰিব। মইতো পাৰ্টি নহয়। তেওঁলোকৰ পাৰ্মিশ্যন ল'ব লাগিব। আপুনি অৰ্ডাৰটো দিব, আপোনালোকে অৰ্ডাৰটো দিব। তেওঁলোকে যে কমপ্লেইন কৰিছে, পাৰ্মিশ্যন বিচাৰে। আমিতো পাৰ্মিশ্যন এটা ডাঙৰ ইণ্টাৰনেশ্যনেল মিটিং হৈছিল, তাতে গৈ পেলাই UNO লেভেলত আমি এই স্কিমটো cancel. Schedule long live. Long live, long live. Sixth Schedule long live. Long live, long live. Adani Ambani go back. Go back, go back. Adani Ambani go back. Go back, go back. Solar power go back. Go back, go back. Solar power project go back. Constitution আছে, Constitution of India। সেই Constitution India মতে, Constitution of India মতে আমি হৈছে, সেইটো আমি নামানো। আমাৰ আদিবাসীসকলৰ মাটি নাই, তেওঁলোকক মাটি দিব লাগিব। নাগাসকলৰ ইয়াত মাটি নাই, তেওঁলোকে শ্বিডিউল ট্ৰাইব হয়, তেওঁলোককতো মাটি দিব। Yes, sir, আপুনি চিন্তা কৰিব নালাগে। আৰে ভাঙিবলৈ, মিটিংটো ভাঙিবলৈ আমি সেইটো ৰাইজক কম বুলি কৈছো, আপুনি আকৌ বাধা দিছে। নাই, নাই, আপুনি শুনি আছে, অন্য শুনা নাই নহয়। আপোনাক শুনাবলৈ আমি অহা নাই, আমি ৰাইজক শুনাবলৈ আহিছো। এইটো কোনে হাত বান্ধিছে আপোনাক? ADB, ADB, নাই, Itum ADB a-loan ke, itum হাত বান্ধি আছে বোলে, হাত বান্ধা দি আছে। Lapen ke কোনে বান্ধিছে সেইটো সুধিব লাগিব, ছাৰ। Magistrate, magistrate কোনটো ৰুলছত বান্ধিছে সেইটো আমাক দেখুৱাই দিয়ক। কোনটো আইন মতে? কোনটো আইন মতে? নহয়, আপুনি যে হাত বান্ধা আছে বুলি কৈছে। পুলিচ। আপুনি জানা শুনা আছে। আপোনালোকে কিয় আৰে, আইন কেনেকে মানে? কি আইন? এইটো কওক না, কোনটো আইন? মানে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আপোনালোকক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে কি আইনত কৰিছে? কোনটো আইনত আছে? এই DC, district এডমিনিষ্ট্ৰেশ্যনে কি আইনত কৰিছে? সেইটো আইন নাই। ইয়াতে যদি মিটিং আইন নাই। যদি কোনোবা বেলেগ পাৰ্টিয়ে যদি কাজিয়া কৰে, বেলেগ পাৰ্টি, বেলেগ পাৰ্টি, বেলেগ পাৰ্টি, বেলেগ পাৰ্টি শুনাব লাগে। বেলেগ পাৰ্টি শুনিব লাগে বুলি কোনটো আইনত আছে? আমি সেইটো নামানো, আমি নামানো। আমাৰ কাৰ্বিসকলে, খিলঞ্জীয়া অসমীয়াসকলে, নাগাসকলে, আদিবাসীসকলে আমি নামানো, আমি আইনটোহে মানিম। হয় নে? কনষ্টিটিউশ্যনটো আমি মানিম। আমাৰ মাটি ৰাখিব লাগিব, আমাৰ জাতি ৰাখিব লাগিব। Itum rakhei do nangji, itum along ne pedo nangji. তেতিয়ালৈকে সকলো কাৰ্বি মানুহৰ আন্দোলন চলি থাকিব। প্ৰশাসনৰ দেখা পাইছে আপোনালোকে, তেখেতসকলে আমাৰ মৌলিক অধিকাৰ, অসমত থকাৰ, অসমীয়া মানুহ হিচাপে আমাৰ থকাৰ অধিকাৰ নাইকিয়া কৰিছে। আমি তুলিৰাম ৰংহাং ডাঙৰীয়াক সুধিছো যে কোনখন সংবিধানৰ আপুনি চাই পেলাই আমাৰ কাৰ্বি মানুহৰ ওপৰত এনেকুৱা অত্যাচাৰ কৰিছে। আমি সকলো আমাৰ মানুহক কৈছো একলগ হ'বৰ কাৰণে, আৰু আমি সদায় একেলগে থিয় হৈ আগবাঢ়িম। আৰু প্ৰশাসনক আমি স্পষ্টভাৱে কৈছো, আৰ্টিকল 19 আছে, আৰ্টিকল 29। 10 minute. Okay, 10 minute है, हाँ? 10 मिनट। বহক, বহক, আপোনালোকে চব বহক। বহক, বহক। বহক, বহক। Solar Project Affected People's Right Committee, laso along Riso Teron lapen Muri Ingti, alangtum lapen ilitum Samson Teron akehai, dak ilitum APHLC along kapangteng lapen kejapon abang pu borjan along, alangli kami poho kelok pen karcho-i aphan ilitum. Meeting abang ke pini ke successful lo ke di. Pusi nangtum kadokave aphan choro lo, lapen meeting ke pini lapen aji meeting to ইমানতে শেষ কৰিলো। Thank you. Thank you. Dangerous নহয়, আমি ভাল কাম কৰি আছো। আপোনালোকে কাৰ্বি আংলং সৌৰশক্তি প্ৰকল্প প্ৰভাৱিত জন অধিকাৰ কমিটি আৰু ভূমি অধিকাৰ যৌথ সংগ্ৰাম সমিতিৰ বেনাৰত যি আজি ইয়াত এখন মানে সমাৱেশৰ আয়োজন কৰা হৈছিল যে ৰাইজে কেনেকৈ আন্দোলন কৰি এছিয়ান ডেভেলপমেণ্ট বেংকৰ 4000 কোটি লোন বাতিল কৰিবলৈ সক্ষম হ'ল, সেই কথাটো অসমৰ ৰাইজক জনোৱাৰ কাৰণে, যে এই কথাটো অসমৰ ৰাইজক জনোৱাৰ কাৰণে আমি ইয়াত আজি সমাৱেশৰ আয়োজন কৰিছিলোঁ। আজি আপুনি চাব যে হিমন্ত বিশ্ব শৰ্মা অসমত মুখ্যমন্ত্ৰী হোৱাৰ পিছত আৰু তুলিৰাম ৰংহাং কাৰ্বি আংলঙত যেতিয়া CM হ'ল, তাৰ পিছত কিন্তু আটাইতকৈ বেছি যদি মানুহৰ মাটিৰ ওপৰত আক্ৰমণ হৈছে, সেয়া জনজাতীয় মানুহৰ মাটিৰ ওপৰত আক্ৰমণ হৈছে। আজি BTADত আপোনাৰ আদানীক মাটি দিবলৈ বিচৰা হৈছে 3600 বিঘা মাটি পৰ্বতযোৰাত আপোনাৰ থাৰ্মেল প্ৰজেক্টৰ কাৰণে। ৰাভা হাছঙৰ আপোনালোকে আন্দোলন দেখিছে, বৰদুৱাৰ চাহ বাগানৰ 1500 একৰ মাটি ছেটেলাইট টাউনশ্বিপৰ কাৰণে দিবলৈ বিচাৰিছে। কাজিৰঙাত আপোনাৰ আদিবাসী মানুহক উচ্ছেদ কৰি তাত হোটেল নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছে। আজি ঠিক তেনেদৰে আজি ইয়াত আপোনাৰ কাৰ্বি আংলঙত 18,000 বিঘা মাটিৰ পৰা প্ৰায় 20,000 জনজাতীয় মানুহক উচ্ছেদ কৰি পেলাই সেই মাটিত চ'লাৰ পাৱাৰ প্ৰজেক্ট বনাবলৈ চেষ্টা কৰিছিল। আৰু ইয়াত যি 1000 মেগাৱাটলৈকে উৎপন্ন কৰাৰ কথা হৈছিল, এই কাৰেণ্ট কিন্তু অসম বা কাৰ্বি আংলঙৰ মানুহৰ কাৰণে নহয়। কাৰ্বি আংলঙৰ মানুহক উচ্ছেদ কৰি, জনজাতীয় মানুহক উচ্ছেদ কৰি সেই কাৰেণ্ট তেওঁলোকে দিল্লী, বিহাৰ, UP নিচিনা ৰাজ্যলৈ নিয়াৰ কাৰণে ষড়যন্ত্ৰ কৰিছিল। কিন্তু ৰাইজৰ প্ৰতিবাদৰ ফলত, ৰাইজে যে প্ৰতিবাদ কৰিলে, বিভিন্ন ভয়, ভাবুকি, উৎকোচ, এইসমূহ সকলো হেলা ৰঙে নেওচি ৰাইজে যি প্ৰতিবাদ কৰিলে, সেই প্ৰতিবাদৰ ফলত 4000 কোটিৰ লোনটো বাতিল হ'ল। আজি আমি ইয়াত এখন সমাৱেশ আয়োজন কৰিছোঁ। ইয়াৰ পৰা এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে ADBৰ লোন বাতিল হ'ল, ঠিকে আছে, কিন্তু সম্পূৰ্ণ চ'লাৰ পাৱাৰ প্ৰজেক্ট বাতিল কৰিব লাগিব। কাৰণ ADBয়ে ৰাইজৰ কথা ভাবি, ৰাইজৰ যুক্তিত পতিয়ন গৈ পেলাই, ৰাইজৰ ক্ষতি হ'ব বুলি ভাবি পেলাই এই লোন বাতিল কৰিছে। গতিকে এই প্ৰজেক্টৰ পৰা, সৌৰশক্তি প্ৰকল্পৰ পৰা কাৰ্বি আংলঙৰ মানুহ ক্ষতিগ্ৰস্ত হ'ব, এইটো সত্য প্ৰমাণিত হৈ গ'ল। গতিকে এই সত্যক মানি লৈ তুলিৰাম ৰংহাং আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই সৌৰশক্তি প্ৰকল্পটো বাতিল কৰিব। 4000 মানুহ গোট খালোঁ। আমি ADB লোনটো কেঞ্চেল কৰালোঁ, সেইকাৰণে এইটো চেলিব্ৰেট কৰিছোঁ আজি। ইয়াত চ'লাৰ প্ৰজেক্টটো কিন্তু কেঞ্চেল কৰা নাই, তেওঁলোকে এতিয়া আকৌ বেলেগ লোন লৈ পেলাই এই প্ৰজেক্টটো কৰিম বুলি আকৌ কৈছে। আৰু আমি এইটো পিচফুলি, উইদাউট ভায়োলেন্স, আমি ডেমক্ৰেটিকেলি, কনষ্টিটিউচনেলি আমি ইয়াত মিটিং কৰাটো আমাৰ এডমিনিষ্ট্ৰেশ্যনে আমাক বাধা দিছে। তেওঁলোকে আমাক বাধা দিছে, মিটিং কৰিবলৈ নিদিলে, কিন্তু আমি মিটিংটো কৰিলোঁ। ৰাইজৰ শক্তিৰে মিটিংটো কৰা হ'ল। বিজেপিয়ে এইটো হ'বই নিদিয়ে আৰু আপোনাৰ। বিজেপি বুলি নহয়, এইটো বংগ সেনা, বিহাৰ সেনাসকলে এইটো বিজেপিসকলক ব্যৱহাৰ কৰি পেলাই তেওঁলোকে আমাক ইয়াত মিটিং কৰিবলৈ নিদিছে। আমি ইয়াত জাষ্ট ডেমক্ৰেটিকেলি পিচফুলি আমি মিটিং পাতিবলৈ আহিছোঁ বৰজান সমষ্টিত। বিশেষকৈ যিটো চ'লাৰ প্ৰজেক্টৰ বিষয়, তাত চ'লাৰ প্ৰজেক্ট যিটো এতিয়া কেঞ্চেল হৈছে, ADBয়ে কেঞ্চেল কৰিছে লোনটো, তো সেইটো বিষয়ে আমি ৰাইজৰ আগত আমি আলোচনা কৰিব আহিলোঁ। কিন্তু এই আলোচনা যিটো মিটিংহে এইটো এতিয়া ধ্বংস কৰি দিলে। ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা আহি ইয়াত মিটিংটো ভংগ কৰি দিলে। আমি পিচফুলি মিটিং পাতিছোঁ। কিন্তু আপোনালোকে চাওক, কাৰ্বি আংলঙত ডেমক্ৰেচি মাৰ্ডাৰ কৰি, হত্যা কৰি দিছে ডেমক্ৰেচি। আপোনালোকে দেখিব যে আমাৰ বিশেষকৈ APHLC দল যিটো আমি পিচফুলি মিটিং কৰি আহিলোঁ যোৱা 3-4 বছৰ আগৰ পৰা, কিন্তু বিথুং ৰেংথামা যিটো CM Tuliram ৰংহাঙৰ যিটো সমষ্টি, তাতে আমাৰ মিটিং বিজেপি কাৰ্যকৰ্তাসকলে একদম বাৰম্বাৰ তাতে ভংগ কৰি দিছে আমাৰ মিটিং। আৰু মাত্ৰ মিটিং ভঙা কৰা নহয়, আমাৰ অফিচে জ্বলাই দিছে। আৰু তাৰপিছত আমাৰ অফিচত চেয়াৰ টেবুল গোটেইখিনি ভাঙি দিছে। আমি সেইবিলাক কথা আমি DCৰ আগত আমি কাগজ পত্ৰ লিখি আমি দিছোঁ, কিন্তু সেইটোৰ ওপৰত আজিলৈকে একো একশ্যন লোৱাই নাই। ঠিক আজি আপোনালোকে চাব, যোৱা এক সপ্তাহৰ আগত আপোনালোকে চাব, যিটো ইণ্ডিয়া আৰু পাকিস্তান যিটো মাজত যিটো বাৰৰ কথা, বাৰ হৈছিলে, সেই তেতিয়া সময়ত DCয়ে মিটিং পাতিব নোৱাৰে বুলি সেইটো অৰ্ডাৰ জাৰি কৰিছে। কিন্তু সেইটো অৰ্ডাৰ জাৰি কৰাৰ পিছতো বিজেপিসকলে মিটিং কৰিছে। CM নিজে এইটো BJP joining programme পাতিছে। কিন্তু তাতে DCৰ পৰা তাতে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন হৈ পেলাই তাতে মিটিং ভংগ কৰা নাছিলে। কিন্তু আজি ৱাৰ নাই, একো নাই, পিচফুলি 144 এনেকুৱা ছেকশ্যন ইয়াত দিয়া নাই। কিন্তু আজি আমি ইয়াত পিচফুলি আমি মিটিং পাতিব নোৱাৰে। সেই গতিকে আমি ক'ব লাগিব যে হিমন্ত বিশ্ব শৰ্মা আৰু কাৰ্বি আংলঙৰ CM Tuliram Ronghang.